కాకినాడ రూరల్ నియోజకవర్గ ప్రజానికానికి, జనసేన సైనికులకు, పవన్ కళ్యాణ్ గారి అభిమానులకు, కార్యకర్తలకు, మహిళలకు విజ్ఞప్తి. డాక్టర్ బిఆర్ అంబేద్కర్ గారి ఆశయాల స్ఫూర్తితో అన్ని వర్గాల వారిని కలుపుకుంటూ ప్రజా పోరాట యాత్ర ద్వారా ప్రజల కష్టాలను స్వయంగా తెలుసుకోవడానికి జనసేన పార్టీ అధినేత శ్రీ పవన్ కళ్యాణ్ గారు మన కాకినాడ పర్యటన కోసం ఈ నెల 12వ తేదీన అనగా ఈ సోమవారం సాయంత్రం 4 గంటలకు మన కాకినాడలో భారీ బహిరంగ సభ నిర్వహిస్తున్నారు. కావున జన సైనికులు, ప్రజలు, కార్యకర్తలు, మహిళలు పెద్ద ఎత్తున పాల్గొని ఈ భారీ బహిరంగ సభను విజయవంతం చేయవలసిందిగా కోరుచున్నాము. గుర్తుపెట్టుకోండి, ఈ సోమవారం సాయంత్రం 4 గంటలకు మన కాకినాడలో జనసేన బహిరంగ సభ. జనసేన బహిరంగ సభ. జై జనసేన, జై జై జనసేన, జై పవన్ కళ్యాణ్. పవన్ రావాలి, పాలన మారాలి. ఇట్లు మీ పంతం నానాజీ, రాష్ట్ర జనబాట ఇన్ఛార్జ్, కాకినాడ రూరల్ నియోజకవర్గం. Shut